children. Good morning. How are you all? Fine, right? Yes. I hope you all are practicing what we are giving in the videos and by lesson wise, chapter wise, and grammar wise. Not only Hindi, every subject we are preparing. I hope so, children. Whatever. So previous classes, if you were, missed any classes, we started our vyakaran part. Okay, children. So that part, I completed three parts of that. Inner parts. First one is sanya, second one is sarvanam, third one is vishesha. So our previous class we were missing a part. We mali hero mukha, but we recall just one of them. So it's going to be final. In the cutte, these three important thing we upgrade to postunar kaati. This is very important to complete your to read the textbook perfectly wherever the. Kitab hai,
సో దేని గురించి ఇక్కడ డిస్కషన్ డిస్కషన్ అవుతుంది బుక్స్ గురించి కితాబ్ గురించి ఏంటన్నాయి త్రీ సో అంటే అక్కడ సంఖ్యావాచక సంజ్ఞ గురించి చెప్తుంది సెంటెన్స్ ఏంటి అన్నది కామన్ గా మేము చూడగానే మేజ్బర్ కీ కితాబ్ హే ఇదైతే మేము చెప్తాను కానీ ఇందులో మేజ్ అన్నది చీజ్ అంటే వస్తు వస్తువు కిందకి వస్తుంది కితాబ్ కూడా వస్తువు కిందకే వస్తుంది కానీ ఆ వస్తువు అన్నది సంఖ్యావాచక సంజ్ఞ కిందకు వస్తుంది అవునా అదే వస్తువు అనే పదం సంఖ్యావాచక సంజ్ఞ కిందకు వస్తుంది సో ఇంత డీప్ గా నీకు అవసరం లేదు జస్ట్ పార్ట్స్ మనం తెలుసుకుందాం ఫస్ట్ వన్ జాతివాచక సంజ్ఞ వ్యక్తివాచక సంజ్ఞ భావవాచక సంజ్ఞ ఓకే ఇవన్నీ మన ఇవన్నీ కూడా పార్ట్స్ ఉంటాయని చెప్తున్నాం సో ఈజీ వ్యక్తి వస్తు స్థాన్ ఆర్ భావ కా ప్రకట్ కర్నే వాలే శబ్ద కో సంజ్ఞ కహతే హే ఫైన్ చిల్డ్రన్ నెక్స్ట్ సర్వనామ వాట్ ఈస్ దట్ చిల్డ్రన్ సర్వనామ సో ఇది కూడా మనం నేర్చుకున్నాం ప్రీవియస్ క్లాస్ లో జో శబ్ద సంజ్ఞ కే స్థాన్ పర్ प्रयोग होता है जो शब्द संज्ञा के स्थान पर प्रयोग होता है उसके आई मीन उस शब्द को सर्वनाम कहते हैं आई मीन व्हाटएवर द वर्ड कम्स इंस्टेड ऑफ द नाउन इंस्टेड ऑफ द नाउन चिकन इंस्टेड ऑफ द नाउन అంటే ఏలానా నా Yes, Ramu bazaar jata hai, Ramu bazaar jaka ghar kharita hai, Ramu ghar kharita paise deta hai, Ramu paise deka butti me data hai, Ramu butti me data ghar pahunchta hai, Ramu ghar pahunchne ke baad, ghar pahunchne ke baad phal ko mej par rakhta hai, he repeated word, Ramu, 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 Ramu. So we need that to say Ramu's name frequently, continuously. Yes? So instead of that Ramu place, we can use Ramu bazaar jata hai, unhe phal kharidta hai, phal kharid kar unhe us phal ko mej par rakhta hai, us phal lene ke baad paise deta hai, dukandar ko paise deta hai, apna matlab sentence maarchu సో సెంటెన్స్ మార్చొచ్చు కానీ ఇక్కడ ఇవన్నీ చేసేది ఎవరు అన్నది మనం స్టార్టింగ్ లో నేర్చుకున్నాం అప్పుడప్పుడు అంటే కంటిన్యూగా అదే నేమ్ కాకుండా అతను ఆ అతనికి ఆ అతను వచ్చిన తర్వాత అలా ఎలా అయితే మనం తెలుగులో మాట్లాడతామో ఉన్హే ఉస్కా ఉన్కా ఇలాంటి పదాలు యూజ్ చేస్తూ ఆ పదం బదులుగా పదం అంటే ఎవరు ఇక్కడ సంజ్ఞ ఇన్స్టెడ్ ఆఫ్ సంజ్ఞ యూ కెన్ గో విత్ ద సర్వనామ जो शब्द संज्ञा के स्थान पर प्रयोग होता है उन्हें सर्वनाम कहते हैं जो शब्द संज्ञा के स्थान पर प्रयोग होता है उन्हें सर्वनाम कहते हैं जो शब्द संज्ञा के స్థాన్ పర్ ఇక్కడ గుర్తుంచుకోవాలి సంజ్ఞ అన్నప్పుడు ఏమొస్తుంది ఏంటి అని సంజ్ఞ కాదు సంజ్ఞ బదులుగా ఆ ప్లేస్ లో సంజ్ఞకే స్థాన్ పర్ తన ప్లేస్ లో ఇంకొకళ్ళు వస్తారు ఆ వచ్చే వాళ్ళని ఏమంటాం మనం ఎస్ సర్వనామ్ ఆ వచ్చే వాడికి ఎగ్జాంపుల్ ఐ మీన్ సర్వనామ్ ఎగ్జాంపుల్ वे हम इला इनको मैंने चुपको उनका उसका वे बाबा मैं हम मुझे ओके आपका आप इलांट अन्नी पदालु मी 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 इलांट पदाल अन्नी तीनी कूड़ा मना सर्वना मना जो शब्द संज्ञा के बदले संज्ञा के स्थान पर प्रयोग होता है उसे सर्वनाम कहते हैं जो शब्द संज्ञा के स्थान पर प्रयोग होता है उसे
सर्वनाम कहते हैं. सो सर्वनाम के एग्जांपल्स क्या है चिल्ड्रन, उसका उदाहरण क्या है? वह, वे, आपका, उनका, उसका, हमारा, हम, मुझे, माय, इवन की पूरा मन की सर्वनाम के अंदर उसके. यस चिल्ड्रन, सो इंस्टेड ऑफ द नाउन प्लेस మరి ఇందులో కూడా మనం కొన్ని పార్ట్స్ ఉంటాయని చెప్పాను సర్వనామంలో కూడా, అవునా? సో కెన్ వ్యక్తివాచక సర్వనామ, వ్యక్తివాచక సర్వనామ, నిశ్చయవాచక సర్వనామ, నిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, సంబద్ధవాచక సర్వనామ, సంబద్ధవాచక సర్వనామ, ప్రశ్నవాచక సర్వనామ. ప్రశ్నవాచక అంటే వహ కౌన్ హే, వహ కౌన్ హే ఫస్ట్ చేస్తున్నాం. అక్కడ వహ అన్నది పేరు బదులు, అక్కడ ఎవరున్నారు? ఎస్ పేరు బదులే, ఆ వహ అనే ప్లేస్ అక్కడ అన్నది చూపిస్తుంది, అతను అనేది చూపించదు. అంటే అది అక్కడ డిఫరెంట్ సెంటెన్స్ వాట్ ఎవర్. సో ఈ ఐదింట్లో వాటి గురించి అంటే ఇక్కడ నాలుగు ఏం యూజ్ చేస్తారు, ఇంకా నేను యూజ్ చేస్తాను, వేరేం యూజ్ చేస్తాను అనేది ఇప్పుడు నేను చెప్పిన సర్వనామ పార్ట్స్ లో ఉంటుంది. సో ఫస్ట్ వన్ సర్వనామంలో ఏంటి? వ్యక్తివాచక సర్వనామ, నిశ్చయవాచక సర్వనామ, నిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, సంబద్ధవాచక సర్వనామ, సంబద్ధవాచక సర్వనామ. Yes, last one is ప్రశ్నవాచక సర్వనామ, ప్రశ్నవాచక సర్వనామ. Got it children? So సంజ్ఞ instead of the సంజ్ఞ we use the word as సర్వనామ. Those are five. ఓకే, ఏంటిది ఇప్పుడు చెప్పాను, జాతివాచక సర్వనామ, నిశ్చయవాచక సర్వనామ, అనిశ్చయవాచక సర్వనామ, సంబంధవాచక సర్వనామ, ప్రశ్నవాచక సర్వనామ, ఇవన్నీ యూజ్ చేస్తారు. సో ఇవన్నీ యూజ్ చేయాలన్నా వీటన్నింటిలో ఒక కామన్ ఏముంది ఏంటినా? సర్వనామ, అదే సర్వనామ. ఇన్స్టెడ్ ఆఫ్ ద నౌన్ వి యూజ్ ద వర్డ్ దట్ ఈస్ కాల్డ్ సర్వనామ. సంజ్ఞ అంటే ఏమో వ్యక్తి, వస్తు, సర్వ, అసలు దాని నుంచే మిగతా మనకి స్టార్ట్ అవుతుంది. వితౌట్ సంజ్ఞ అసలు మిగతా పార్ట్స్ ఆఫ్ స్పీచ్ మనకి రాదు. అసలు సంజ్ఞ అనేది లేకపోతే, సంజ్ఞ అనేది చూస్తుంది, మనం ఏదైనా సెంటెన్స్ మాట్లాడాలంటే కామన్ గా నేను అనితతో బజార్ వెళ్తున్నాను, ఇక్కడ సంజ్ఞ ఉంది. అనిత ఎవరు? సంజ్ఞ. బజార్ ఎవరు? సంజ్ఞ, అవునా? అక్కడ పుస్తకాలు చాలా ఉన్నాయి, నేను అవి వెళ్ళి తెచ్చుకుంటాను. అక్కడ ఎవరు? సర్వనామ. పుస్తకాలు వస్తువు ఎవరు? సంజ్ఞ. అంటే సంజ్ఞ లేకుండా మిగతా పార్ట్స్ ఆఫ్ స్పీచ్ మొత్తం దేని మీద డిపెండ్ అయి ఉంటుంది. అందుకే మనం సంజ్ఞ గురించి తెలుసుకున్న తర్వాత రిమైనింగ్ పార్ట్స్ ఆఫ్ స్పీచ్ కి వెళ్తాం. పార్ట్స్ ఆఫ్ స్పీచ్ లో సంజ్ఞతో పార్ట్ అన్ని లింక్ అయి ఉంటాయి. ఎస్ చిల్డ్రన్, అందుకే చెప్పాను కదా ఎగ్జాంపుల్. సో అందులోనే మనం సర్వనామం ఏంటి, విశేషణ ఏంటి, ఇంకేంటి, ఇంకేంటి, ఏది కావాలన్నా ఆ సెంటెన్స్ గురించి మనకు తెలుస్తుంది. అందుకే ప్రతి ఫస్ట్ లెటర్, నెక్స్ట్ వర్డ్, తర్వాత సెంటెన్స్, ఆ తర్వాత వాటి గురించి డెఫినేషన్స్ స్పీక్ అవ్వాలి. ఎస్, ఓకే. వా, ఉంకా, వే, హమ్, ఇవన్నీ కూడా సర్వనామ కిందకు వస్తాయి. అండ్ నెక్స్ట్ విశేషణ్. వాట్ ఇస్ ద నెక్స్ట్ వన్ చిల్డ్రన్? విశేషణ్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ విశేషణ్ కెరీనర్? ఎస్, జో షాప్ కిసి संज्ञा और सर्वनाम की विशेषता बताता है उन्हें विशेषण कहते हैं. जोशर किसी संज्ञा और सर्वनाम की विशेषता बताता है उन्हें विशेषण कहते हैं. जोशर किसी संज्ञा और
सर्वनाम की विशेषता बताता है उन्हें अभी उन शब्द को विशेषण कहते हैं yes विशेषण देती संज्ञा గురించి బాగుందని గాని బాలేదు గాని దాని యొక్క స్పెషల్ గురించి చెప్పడం అయితే సర్వనామం సంజ్ఞా లేదే సర్వనామం లేదు కాబట్టి సంజ్ఞా సర్వనామం ఏంటైనా సరే దాని యొక్క స్పెషాలిటీ అంటే ఆ విశేషణం దాని యొక్క స్పెషలైజేషన్ గురించి చెప్పడాన్ని yes విశేషణం అంటారు ఏమంటారు విశేషణం మరి స్పెషాలిటీ గురించి చెప్పడాన్ని ఏంటి yes బహు బడ భవన్ హే భవన్ అక్కడ సంజ్ఞాన సర్వనామ కాదు వాటి యొక్క స్పెషలైజేషన్ ఏంటి అక్కడ స్పెషల్ ఏంటి బడా భవన్ హే బడా బడా కే మానే స్పెషల్ ఏంటా భవన్ ఇలా ఉంది बड़ा बिग गाउंड यस सो అక్కడ బాగుంది ఈ చోటి లడ్కీ హే మనందరం నిన్న మమ్మీ మమ్మీ అది కొంచెం చిన్న బాబుకి బెయిలి అని చెప్పాం రైట్ యా చోటి లడ్కీ హే లడ్కీ కౌన్ హే సర్వనామ యానే కూడా సర్వనామ అందుకే చెప్పాను కదా సెంటెన్స్ లో నేను ఇంకా డెఫినేషన్ అప్పుడు ఏం చెప్పాను किसी संज्ञा और सर्वनाम की विशेषता बताना అంటే సంజ్ఞను చెప్తున్నామా సర్వనామం చెప్తున్నామా కాదు సో వాటి యొక్క స్పెషల్ గురించి మాత్రం చెప్పేదాన్ని విశేషణం అంటారు యా చోటీ లడ్కీ హే లడ్కీ కైసీ హే చోటీ హే మేరీ సారీ బహుత్ సుందర హే మేరీ సారీ బహుత్ సుందర హే యా సుందర క్యా హే सुंदर के माने बहुत सुंदर सुंदर అంటే బ్యూటిఫుల్ నా సారీ చాలా బాగుంది సో వి ఆర్ ఎక్స్‌ప్లెయినింగ్ అబౌట్ అవర్ సెల్ఫ్స్ టు అదర్స్ అనుకుంటే మేరీ అంటే ఇక్కడ ఎవరు మేరీ అంటే ఎవరు సర్వనామ అంటే నేను నా పేరు చెప్పకుండా నా ఇన్స్టెంట్ చెప్పాను నాది భవానీ సారీ అని చెప్పకుండా నాది అని చెప్పాను నాది మీన్స్ కమింగ్ అట్ మేరీ ఓకే మేరీ సారీ సారీ కే మానే వస్తు yes వస్తు కే మానే yes संज्ञा मेरी साड़ी बहुत सुंदर है ये ला उंदी वी आर टेलिंग अबाउट दैट बर्ड हाउ इज दैट वेरी ब्यूटीफुल అంటే మీకు ఎగ్జాంపుల్స్ ఏమీ వస్తాయి बड़ा सुंदर ज्यादा ज्यादा అంటే ఎక్కువగా ज्यादा ओके అక్కడ ఏం చెప్తున్నా మనం ఇండికేట్ చేస్తాం
ఇవన్నీ వస్తాయి అంటే అక్కడ క్వాంటిటీ గురించి చెప్తున్నాం పరిమాణవాచక విశేషణ్ నెక్స్ట్ సార్వనామిక్ విశేషణ్ సార్వనామిక్ విశేషణ్ ఓకే చిన్న సో విశేషణ్ కే మనే కిసీ yes kisi shabd sanya aur sarvanam ki visheshata batane wale shabd ko san visheshak kehte hain so jo shabd sanya aur sarvanam ki visheshata sanya ante only name thing place cheppan kada without sanya migitha parts of body mani set avadu set avadu very soon. So hope you are making perfect. Bye children.